ދިވެހިރާއްޖޭގެ އަޑުގެ ޔޫޓިއުބް ޗެނަލަށް ސަބްސްކްރައިބް ކުރައްވާ. އެންމެ ފަހުގެ އަދާހަމަކުރުންތައް ހޯއްދެވުމަށް ބެލް އައިކަންއަށް ފިއްތަވާލައްވާ. ޅެން ކުލާސް. ޅެމެއް ޅެމަކަށް ނުވާނޭ އޮއްޓަރެއް ވަޒަނެއް ނެތީވިއްޔާ. އައްސަލާމު ޢަލައިކުމް. ހުރިހާ ކުޑަކުދިންނަށް ވަރަށް އުފާވެރި ވަގުތުކޮޅަކަށް އެދެމުން ޅެން ކުލާސް މި ސިލްސިލާއިން މުޅިން އާ ޕްރޮގްރާމަކާއެކީ މިއަދުވެސް މި ބައްދަލުކޮށްލީ އަސްމާ މޫސާ. ޅެން ކުލާސް މިއަދުގެ ޕްރޮގްރާމްގަ މި ނަގާދޭ ފިލާވަޅަކީ ކުރު ވަޒަން. މިދިޔަ ހަފްތާ ޕްރޮގްރާމްގައި ގެނެސްދިނީ ކުރު ވަޒަން. މިއާ ހިސާބުން މިދިޔަ ހަފްތާގެ ޕްރޮގްރާމްގެ ހަނދާން އާކޮށްލާނަން. ފޯރި ވަޒަނަކީ ކޮބާ؟ ހޯދާ ބަލާ. ހޯދާ ބަލާ. އިނގޭ؟ މި ފޯރި ވަޒަނުގަ ހޯދާ ބަލާގެ ކިތައް ތާލު އޮންނާނެ؟ ފަސް ތާލު. ނޫން. ހަތަރު ތާލު. ހަތަރު ތާލު. އެއީ ފިލިން ގުނަންޏާ ފަހެކޭ މި ކިޔަނީ. ދޯ މޫމިން؟ ލައްބަ. ވަރަށް ރަނގަޅު. އެހެންވެ ފޮޅުވަތެއްގަ ހަތަރު ބައި އޮތީ. އެގޮތަށް ކިޔަންޏާ ކިޔޭނެ މިސާލަކަށް، ހޯދާ ބަލާ، ހޯދާ ބަލާ. ކިޔާލަބެ. ހޯދާ ބަލާ، ހޯދާ ބަލާ. އެވީ ކިތަކެއް؟ ދެ. އެހެންވީމަ އަދި އެއް ފޮޅުވަތް ހަމަ ނުވޭ. ހޯދާ ބަލާ، ހޯދާ ބަލާ، ހޯދާ ބަލާ، ހޯދާ ބަލާ. އެވީ ކިތަކެއް؟ ހަތަރެއް. އެވީ އެއް ފޮޅުވަތުގެ މިން. އިނގޭ؟ މިސާލަކަށް، ތަށިތައް ނަގާ ދޮންނަން ފަށާ. ކިޔޭނެތަ؟ ލައްބަ. އެއް ފޮޅުވަތް ވެއްޖެތަ؟ ނުވޭ. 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 ތަށިތައް ނަގާ ދޮންނަން ފަށާ، ސާފެއް ކުރަން އަޅެ އުޅެ ބަލާ. ކިތަކަށް ވެއްޖެ؟ ހަތަރެއް. ހަތަރެއް. އޭރުން އެވީ ބައިތެއްތަ އެވީ؟ ނޫ. ނޫ. ބައިތައް ވާނީ އެވަރުގެ އަދި؟ ދެ ބައި. އެއް ބައި އަދި. އަދި އެއް ބައި އައިސްގެން. ޖުމްލަ ކިތައް ފޮޅުވަތް؟ ދެ ފޮޅުވަތް. ދެ ފޮޅުވަތް. ވަރަށް ރަނގަޅު. ތިޔަ ކުދިންނަށް އެނގޭނެތޭ ވަޒަން؟ ލައްބަ. ލައްބަ. ޅެން ހަދަން ފެށުމުގެ ކުރިން އަބަދުވެސް ވަޒަން ކިޔާލަން ވާނެ އިނގޭ. އެގޮތަށް މިއަދުވެސް ހިނގާ ކިޔާލަމާ ދޯ؟ ލައްބަ. މި ވަޒަން ކިޔާލަމާ ހިނގާ މިއަދުވެސް ހަމަ ކުޑަކުޑަ އިރުކޮޅެއް ވަންދެން. މުދައްރިސާ އެއްކޮށް ކިޔާތި އިނގޭ ހުއްޓާނުލާ. ހިނގާ ފަށަމާ. ހޯ ދަމާ. ހޯ ދަމާ. ހޯ ދަމާ. ބަރާބަރު. މިސާލަކަށް މިގޮތަށް ކިޔަންޏާ އޮންނާނީ މި ފޮޅުވަތެއްގަ މީގެ ކިތައް ތާލު؟ ހަތަރު ތާލު. މިސާލަކަށް ތަށިތަކާ ސަމުސަލާ. އޭރުން ކިތަކެއް؟ ހަތަރެއް ވެއްޖެތަ؟ ނުވޭ. ނުވޭ. ތަށިތަކާ ސަމުސަލާ ދޭފަތާ ދޮވެ ބަލާ. ކިތަކެއް ވެއްޖެ؟ ހަތަރެއް. އޭރުން ކިތައް ފޮޅުވަތް އެވީ؟ އެއް ފޮޅުވަތް. އެއް ފޮޅުވަތް. ބައިތެއް ހަމަވާނީ ކިތައް ފޮޅުވަތް ވީމަ؟ ދެ ފޮޅުވަތް. ދެ ފޮޅުވަތް ވީމަ. ވަރަށް ރަނގަޅު. ދެންމެ ތިޔަ ކުދިން ތި އަޑުއަހާލީ މިދިޔަ ހަފްތާގެ ފިލާވަޅުން ބައެއް. މިހާރު މިއޮތީ މި ހަފްތާގެ ފިލާވަޅު ގަޑި ޖެހިފަ. މިއަދުގެ ފިލާވަޅުވެސް ނަންގަވާ ދެއްވާނީ މުދައްރިސް އާދަމް ޒާހިރު. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ވަރަށް ރަނގަޅު ސަލާމް ބަލައިގެން. ކިހިނެއް ހާލު ހުރިހާ ކުދިންގެ؟ ވަރަށް ރަނގަޅު. މި ކޮން ކޯޗެއް ހަދާ ކުލާހެއް މި؟ ޅެން ހަދާ ކުލާހެއް. ޅެން ހަދާ ކުލާސް. ވަރަށް ރަނގަޅު. ޅެން ހަދާ ކުލާހުގަ ރައިވަރު ހަދާނެތަ؟ ނުހަދާނެއްނު. އެ ކީއްވެ ރައިވަރު ޅެމަކަށް ނުވަނީތަ؟ ނުވާނެ. ނޫނޭ، ޅެން ރައިވަރު މީ އެކައްޗެއް އިނގޭ ބަނދި. ޅެން ކިޔާނީ. ޅެން ކިޔަނީ އެއީ ޅެން ބަހުރުވަ ކިޔަން ވެގެން. ކޮން ކުއްޖެއް މީ މި ކުލާހުގަ މިއަދު؟ އަޅުގަނޑުގެ ނަމަކީ މުޙައްމަދު އިނާން އިސްމާއިލް. އިނާން ޅެން ހަދަންތަ އެއްވެސް ވަރަކަށް؟ ނުހަދަ. ނުހަދަން. ކުރީ ދުވަހު ކުލާހުގަ ހެދީމެއްނު. ބައިތެއް ހެދީމެއްނު. އެ ދެން ހަނދާނެއް ނުހުންނާނެ ދޯ މިހާރު. އެ ހާދަ ދުވަހު. އެހެންވީމަ މީ ގްރޭޑް އެކެއްގަ ކިޔެވި އެއްޗެއް ހަނދާނެއް ނުހުންނާނެތާ އިނާނު؟ އަޅުގަނޑަކަށް އެއްވެސް ގޮތަކަށް ހަނދާނެއް ނެތް. އެހެންވެ ހާޝަވިނީސް ނޭނގޭނެ. އެ ގްރޭޑް ދޭއްގަ ކިޔެވި އެއްޗެކޭ. އެ އެއްޗެހި ހަނދާން އެބަހުރި. އާ، އެ އެއްޗެހި ހަނދާން ހުރި. ދެން މީ ކޮން ކުއްޖެއް؟ އަޅުގަނޑުގެ ނަމަކީ އާމިނަތު ލަޔާން ބިންތު އަޙްމަދު. ލަޔާން ވެސް ވަރަށް ހަނދާން ނެތޭތަ؟ ލައްބަ. ނަން ވެސް ހަނދާނެއް ނެތް ދޯ؟ ނަން ހަނދާން ހުންނާނެ ދޯ؟ ނަން ހަނދާން ހުންނާނެ. ދެން ކޮން ކުއްޖެއް؟ އައިޝަތު މައިލާހު އާދަމް ޒާހިރު. ކޮބާ މައިލާހު ޅެން ހަދާ ކުލާހަށް ތިއައީ އަލަށް ދޯ؟ ލައްބަ ސަރ. އެހެންވެ މި ކުލާހުގަ ޅެން ހަދަން އެނގޭނެ ބާ؟ އިނގޭނެ ކަންނޭނގެ. އިނގޭނެ ކަންނޭނގެ ދޯ؟ މި ކުލާހުގަ ގެނެސްދޭނެ އިނާނު ވަރަށް ރީތި ޅެމެއް. ދެން ކޮންމެ ދުވަހަކުވެސް ވަޒަނެއް ދަސްކޮށްދޭނެ. ވަޒަނަކީ ކޮބާކަން އެނގޭތަ؟ އޭކަ ބަޑިއަށް ލައްވާ އެއްޗެއް ނޫންތަ؟ މި އިނާން ރަނގަޅޭ، ވަޒަން މި ބަޑިއަށްވެސް ލައްވާ އެއްޗެކޭ. އެކަމު ޅެންބައިތުގައި ހުންނާނެ ވަޒަން. އެނގޭތަ ޅެންބައިތުގެ ވަޒަން؟ އަޅުގަނޑަށް އެނގޭ. އެނގޭ. ކޮބާ ވަޒަނަކީ؟ އެއީ ޅެން ބައިކުރެވޭ ގޮތްތައް. ވަރަށް ރަނގަޅު. ޅެން ބައިތު މިހެން ބައިކުރެވިގެން ދާ ގޮތް މިން ނުވަތަ ބަރުދަން ދިގުމިން އެއީ ވަޒަން. އިނާނަށް ހަނދާން އެބަހުރިތަ ކިޔަވައިދިން އެއްވެސް ވަޒަނެއް؟ ފޯރި ވަޒަން ކިޔާ ވަޒަނެއް ކިޔަވައިދިން. އެކަމް އެދުވަހު އިނާން އައި ހަނދާނެއް މުދައްރިސެއް ނުވޭ. ކިހިނެއް އެނގުނީ؟ ޕްރޮގްރާމުން ހަމަ އަޑުއިވޭނެ ދޯ؟ ވަރަށް ރަނގަޅު. މައިލާހް އަޑުއެހިންތަ އެއްވެސް ޕްރޮގްރާމެއް؟ ލައްބަ، އަޅުގަނޑު އެހިން. އެއްވެސް ވަޒަނެއް އަޑުއެހިންތަ ޕްރޮގްރާމަކުން؟ ފަސޭހަ ވަޒަން ކިޔާ ވަޒަން. ވަރަށް ރަނގަޅު. އެވެސް ކިޔަވައިދީފީމު. ލަޔާން ހަނދާން އެބަހުރިތަ ބައިވެރިވި ކުލާހެއްގެ ވަޒަނެއް؟ ލައްބަ. ކޮބާ؟ ބަޑި ވަޒަން. ދިގު ވަޒަން. ބަޑި ވަޒަނެއް ނޭނގެ. ބަޑި ވަޒަން ވެސް އިނގޭ. އެކަމަކު މުދައްރިސެއް ކިޔަވައެއް ނުދޭ އިނގޭ ބަޑި ވަޒަނެއް. ލައްބަ. މީ ލަޔާން ދުށިންތަ ލަޔާނާ އެއްވަރުގެ ބޮޑު އުސް ބަޑިއެއް؟ ނޫން. ނޫން، ލަޔާނަށް އެ ބަޑީގެ ކޮޅަށް އުނޑަ ވައްދާ ތަނަށް ވަދެވޭ ވަރުގެ ބަޑި މުދައްރިސް ދުށީމޭ. އެކަމް އަޅުގަނޑެއް ނުދެކެން. މައުންޓް އާބޫ ކިޔާ ފަރުބަދައެއްގެ މަތީގަ ހުންނާނެ. ސަރ އެތަނަށް ދިޔައިން ދޯ؟ މުދައްރިސް ދިޔައިމޭ އެތަނަށް. މުދައްރިސް ވެސް އަޖައިބުވި އޭގެ ވަޒަން ވެސް ފެނިފަ. އެހެންވެ އެކަމް މި ބައިތަކު ނުހުންނާނެ އެވަރުގެ ވަޒަނެއް އިނގޭ. ލައްބަ. މިއަދު މި ކިޔަވައެއް ނުދޭނެ އާ ވަޒަނެއް. އެހެންނަމަވެސް މިއަދުވެސް ހަމަ ކުރީގާހެން މި ޚާއްޞަ ވަޒަނެއް އަހަރުމެން އޮންނާނެ ކިޔަވައިދީފައި ކުރު ވަޒަން. މިއަދު ކުރު ވަޒަނުގެ ހަމަ އިތުރު ހަނދާން ކޮށްދިނުމެއް ދާނެ. ގޮސްފަ މިއަދު އެ ފިލާވަޅައިގެން ދާނެ. މިއަދުވެސް ހަމަ ވަރަށް ޚާއްޞަ ވަރަށް ރީތި ޅެމެއް އޮންނާނެ. ފުރަތަމަ ހިނގާ ކުރު ވަޒަން އެނގެމާ ކުދިންނަށް. ކުރު ވަޒަން މީގެ ކުރިން ކިޔަވައިދިނިންތަ؟ ނޫން. ކިޔަވައެއް ނުދޭ. ކުރު ވަޒަން ކިހާވަރެއް ވާނެ؟ އިނާން. 5 ސެންޓިމީޓަރ. 5. މި ކުރު ވަޒަން ލިޔެވިދާނެ މި ފޫޓަކަށް 2 ފޫޓަކަށް ވެސް. ބޮޑު އަކުރުން ލިޔެވުނީމަ އެ ކުރު ވަޒަނެއްނު ދޯ؟ ތިވެސް ގޮތެއް. އެވެސް ގޮތެއް ދޯ؟ ކުރު ވަޒަން ވީމަ ކިޔާނީ މި އެއަށް ހޯދާބަލާ ކިޔާހެން ކިޔާފިއްޔާ މީހުން މި ފޮތުގަ ދިވެހިބަހާ ތާރީޚަށް ޚިދުމަތްކުރާ ގައުމީ މަރުކަޒުން ނެރެފައި ވަޒަން ކިޔާ ފޮތުގަ މިއޮންނަނީ ލިޔެފަ އަދު ހޯދާނީ. އެގޮތަށް އަނެއްހެން ހޯދާބަލާ ކިޔަންޏާ ބަލަ ހޯދާށޭ، ބަލަ ހޯދާށޭ. ކީކޭ ކިޔަނީ؟ ބަލަ ހޯދާށޭ. ބަލަ ހޯދާށޭ. ދެފަހަރު ތިންފަހަރު ކިޔާލަބަ. ބަލަ ހޯދާށޭ ކިޔާ. ބަލަ ހޯދާށޭ، ބަލަ ހޯދާށޭ، ބަލަ ހޯދާށޭ، ބަލަ ހޯދާށޭ. މި ޅެން ވަޒަން ކުރެވޭއިރުގަ މި ކިތައް އަދަދުން މި ވަޒަން ކުރަނީ؟ ދެ ވަޒަން. އޮހޮ، ދެ ވަޒަނަކުން ނޫން. މުޅި އެއްޗެއް ކިޔާނެ ވަޒަން. އެކަމު މި ތައްގަނޑު ބޭނުން ކުރަނީ ދެ ތައްގަނޑެއް. ކިތައް ތައްގަނޑު؟ ދެ ތައްގަނޑު. ތައްގަނޑު ނޫން، ތައްގަނޑު. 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 ވަރަށް ރަނގަޅު. އެކައްޗަކަށް މި ކިޔަނީ ބަލަ ހޯދާށޭ. ކީކޭ ކިޔަނީ؟ ބަލަ ހޯދާށޭ. ކިތައް ފަހަރު؟ ތިން ފަހަރު. ދެން އެއަށްފަހު މި ކިޔަނީ ބަލަ ހޯދާ. ކީކޭ ކިޔަނީ؟ ބަލަ ހޯދާ. މިސާލަކަށް، އަދު ހޯދާނީ، އަދު ހޯދާނީ. ކިތައް ފަހަރު؟ ތިން ފަހަރު. ކިޔާފަ ދެން ކިޔާނީ އަދު ހޯދާ. އަޅެ ކިޔާލަމާ ހިނގާބަލަ. އަދު ހޯދާނީ. އަދު ހޯދާނީ، އަދު ހޯދާނީ، އަދު ހޯދާ. ބަރާބަރު. އެއީ މިއަށް ކިޔަނީ ކުރު ވަޒަން. ކީކޭ މިއަށް ކިޔަނީ؟ ކުރު ވަޒަން. ވަރަށް ރަނގަޅު. ކުރު ވަޒަނުގަ މިއޮންނަނީ ފިލީގެ ގޮތުން ބަލަންޏާ ވަކި އަދަދުތަކެއް ހަމަކޮށްފަ، ކިޔާ ގޮތުން ބަލަންޏާ އަދަދުތަކެއް ހަމަކޮށްފަ، އެ މިނެއްގެ ކިތައް ވަޒަން؟ ތިން ވަޒަން. ތިން ވަޒަން. އަނެއްކާ މުޅިން ތަފާތު މިނެއްގެ އެއް ވަޒަން. މުޅި ބައިތު މީގާވެސް އެބަ ބައިކުރެވޭ ހަތަރު ބަޔަށް. ކިތައް ބަޔަށް ބައިކުރެވެނީ؟ ހަތަރު ބަޔަށް. ހަތަރު ބަޔަށް. މި ބައިތު ބައިކުރެވެނީ މައިލާހު ކިތައް ބަޔަށް؟ ހަ ބަޔަށް. ތެދެއް އިނާނު؟ ހަތަރު ބަޔަކަށް ނޫންތަ؟ ތެދެއް މައިލާހު ކިތައް ބަޔަށް؟ ހަ ބަޔަށް. ކިތައް ބަޔަށް އިނާނު؟ ހަތަރު ބަޔަށް. ތެދެއް ލަޔާން ކިތައް ބަޔަށް؟ އަޅުގަނޑަށް މިހާރު ނޭނގެ. އެ ކީއްވެގެން؟ ހަތަރު ބަޔަށް ދޯ؟ އާ، ހަތަރު ބަޔަށް. މައިލާހު އޮޅުވާލީނު. ކިތައް ބަޔަށް މައިލާހު؟ މައިލާހު ބުނެވުނީ ކިތައް ބަޔެއް؟ ހަ ބަޔަށް. އެކަމު ކިތައް ބަޔަށް އޮންނަނީ؟ ހަތަރު ބަޔަށް. ހަތަރު ބަޔަށް. ހަތަރު ބަޔަށް އޮންނަންޏާ ކިޔާނީ އަދު ހޯދާށޭ ކިތައް ފަހަރު؟ ތިން ފަހަރު. ތިން ފަހަރު. ދެން އަދު ހޯދާ؟ އެއް ފަހަރު. އެއް ފަހަރު. އަޅެ ކިޔާލަބަ އިނާން. އަދު ހޯދާށޭ، އަދު ހޯދާށޭ، އަދު ހޯދާށޭ، އަދު ހޯދާނީ. ނޫން، އަދު ހޯދާ. އަދު ހޯދާ. ރަނގަޅު. ލަޔާން ކިޔާލަބަ. އަދު ހޯދާށޭ، އަދު ހޯދާށޭ، އަދު ހޯދާށޭ، އަދު ހޯދާ. ބަރާބަރު. މައިލާހު ކިޔާލަބަ. އަދު ހޯދާށޭ، އަދު ހޯދާށޭ، އަދު ހޯދާށޭ، އަދު ހޯދާ. ބަރާބަރު. މިއަށް ކިޔަނީ ކޮން ނަމެކޭ؟ ކުރު ވަޒަން. ކުރު ވަޒަން. އިހަށް ހިނގާ ރީތި ޅެން އަޑުއަހާލަމާ ދޯ؟ ލައްބަ. ތައްޔާރުތަ؟ ލައްބަ. ވަރަށް ރީތި ޅެމެއް މިއަދު މި އަންނަނީ އިނގޭ. މިހާރު މިދަނީ އެއްދުވަހުން އަނެއްދުވަހަށް މޮޅު ޅެންތަކެއް އިއްވަމުން. މޮޅު ޅެން އަޑުއަހަން ކުޅަދާނަކަން އެބަހުރިތަ ކަންފަތުގަ؟ ލައްބަ. އަދި ކަންފަތް އެބަހުރި. ފަޅައި ހިނގާދާނެ. ހިނގާ އަޑުއަހަމާ، ކުއްޖަކު ލައްވާ ކިޔުއްވާލާނަން އިނގޭ. ލައްބަ. ގައުމަށް އައި މިނިވަން ނޫރާނީ، ދައުރުން މި ހަނދާންތައް އާ ކުރަނީ، އައުދާނަ އިތުރު އަބުޠާލުންނަށް، ޒިކުރާގެ މަލުން މި ވެދުން ކުރަނީ. މާޒީގެ އުޖާލާ މަންޒަރުތައް، މާ ރީތި އުފާވެރި ކުރެހުންތައް، ދާތީ އަދު ހާމަވަމުން ކުލަތައް، ތާރީހު އަލުން މި އިޔާދަވަނީ. ދިވެހީންގެ މި އިއްޒަތްތެރި ބިމުގަ، ދިވެހިންގެ މުބާރިކް ފެހި ދަނޑުގަ، ދިވެހިންގެ މުރާލިކަމާ އެކުގަ، ރުވަމުންދިޔަ ގަސްތައް ފޯދިދަނީ. މަދަނިއްޔަތަކަށް އިރުޝާދު ދެމުން، މި ދަރީންނަށް މަގުތައް އަލިކުރަމުން، ވިދަމުން އައި ފަނޑުނުވި ނޫރުތަކުން، އުދަރެސް އެކުގަ ޒީނަތް މިވަނީ. ފިސް ފިސްވެ މުޅިން ދިޔަޔަސް ވިރިގެން، ފަސްދާނު ލެވުނު ކަށިތައް ނެތިގެން، އިސްނެންގެވި ކާބަފައިން ދެއްވާ، އަސްލީ މިނިވަން ރޫހޭ ލިބެނީ. ދިނިގެން އަދު ގައުމު މިދާ ހިނދުގަ، މިނިވަން ދިދައެއްގެ ހިޔާދަށުގަ، އުނިކަންނެތް ރޫހާނީ ބިމުގަ، ހިނިތުންވާ ރޫހުތަކެއް ފެނުނީ. މި ލިބޭ އިސްތިގުލާލާ އެކުގަ، މި ލިބޭ މަތިވެރި އުއްމީދެއްގަ، އަލި އެންމެ މަގުން ހިނގުމާމެދުގަ، އަޒުމެއް އާ ކަނޑައެޅެމުން މިދަނީ. މި ޒަމާނުގެ އެކި އެކި އަބުޠާލުން، މިކަމާމެދު ގެންނެވި އާ ބާރުން، މި ނަމާއި އަބުރު ލިބިގެންދިއުމުން، ވެދުމާއި ތަހާނީ ފާޅުވަނީ. މަތިވެރިވި ދިވެހި އަޖުދާދުންނަށް މަތި މައްޗަށް ހުންނަ މި ސާބަސްތައް، ފަތިފައްޗަށް އަމުނައިގެން މިގޮތަށް މަތިވެރި ޝުކުރެއް ވެވެމުން މިދަނީ. މާ ހާދަ އަވަހަކަށް އަތްތަލަބަޑި ތި ޖަހާލީ ކިހިނެއްވީ؟ ވަރަށް ރީތި. ރީތި ޅެންތަ ނޫނީ ކުއްޖާގެ އަޑުތަ؟ ކުއްޖާގެ އަޑު ދެން ޅެންވެސް ވަރަށް ރީތި. ކީގޮތެއް ރީއްޗެއް ނޫން ދޯ؟ ކީގޮތްވެސް ރީތި. ކީގޮތްވެސް ރީތި. އެހެންތަ؟ ކީގޮތް ރީތިއްޔާ އެނގޭނެ ކޮންމެސް ވަރެއް ހަނދާން ހުންނާނެ. ކޮން ކުއްޖެއް ހަނދާން ހުރި ކީ އެއްވެސް އެއްޗެއް؟ އަޅުގަނޑު. އެހެން މައިލާ؟ އަޅުގަނޑުވެސް ހަނދާން އެބަހުރި. ކޮން ތަންކޮޅެއް ހަނދާން ވަނީ؟ އިސްނެންގެވި ކާބަފައިން ދެއްވާ. ހޯ، ކާބަފައިން ދެއްވަނީ ކޯޗަކޯ އެ ބައިތުގަ ބުނަނީ؟ އިސް ނެގިޔޯ ކާބަފައިން. އިސްނެންގެވި، އެ ކަމަކަށް އިސްނެންގެވި ކާބަފައިން ކޮންމެސް ކަމެއް ދެއްވީ. ކޮން ކަމެއް ދެއްވީ؟ އެމީހުންގެ މިނިވަން ރޫހު ދެއްވި ވާހަކަ އޭގަ އޮތީ. ވަރަށް ރަނގަޅު. އެ ވާހަކަ ގައިމުވެސް އައި. ތެދެއް އިނާން އެއްވެސް ތަންކޮޅެއް ހަނދާން އެބަހުރިތަ؟ އިނާނަށް ހަނދާންވޭ އަބުޠާލުންގެ ވާހަކަ ދެއްކި. ކޮބާ އަބުޠާލުންނަކީ މެޓައެއްތަ؟ އަޅުގަނޑަކަށް ހަމަ ނޭނގެ. މިހާރު ކުދިންނަށް ނޭނގޭ އަބުޠާލުންނެއް. ލަޔާން ކޮބާތަ އަބުޠާލުންނަކީ؟ އެއީ ގައުމަށް ހިދުމަތްކުރާ މީހުން. އިނާން، ބަޠަލުންނަކީ އެހެންވީމަ ކޮބަޔޯ؟ އަބުޠާލުންނެއްނު. އަބުޠާލުން. އަބުޠާލުންނަކީ ކޮބަޔޯ؟ ބަޠަލުން. ބަޠަލުން. ބަޠަލުންނަކީ ކޮބަޔޯ؟ އަބުޠާލުން. އަބުޠާލުން. މިހާރު އެކައްޗެއް ކީމަކަށް ނޭނގޭނު. އެހެންވެއްޖާ ބަޠަލުންނަކީ ކޮބާ މައިލާ؟ ބަޠަލުންނަކީ ގައުމަށް ހިދުމަތްކޮށްދެއްވި ގައުމަށް ހިދުމަތްކުރޭ. ލަޔާން ވެސް ދެންމެ ބުނެފިތާ ދޯ؟ އެހެން ވަރަށް ރީތި ޅެމެއް. ޅެމުން ފާހަގަކޮށްލެވޭ ހާދަ ރީތި ލަފުޒެއް އެބަހުއްޓޭ. މިސާލަކަށް ނޫރާނީ. ކޯޗެއް ނޫރާނީއަކީ؟ އެއީ. އަޅުގަނޑު ހަނދާނެއް ނެތް މުދައްރިސް. ތެދެއް. އިނާން ހީވާގޮތުން ނޫރާނީއަކީ ކޮބާ؟ އެއީ މިނިވަންކަން ދައްކާދޭ. ނޫން، ނޫން. ނޫރާނީއަކީ އެ އަލި ނޫނިއްޔާ މި އަހަރުމެންނަށް އެ ގެނެސްދިން މިނިވަންކަމުގެ އުފަލަށް ގުޅުވައިގެން އެ ގެނެސްދޭ ނޫރާނީ އުފަލެއްގެ ވާހަކައެކޭ. އޭގެ މާނައަކީ ހިތްހަމަޖެހޭ އަލިކަމާ އެގޮތަށް. އަދިކީ އައުދާނަ. އައުދާނައަކީ ކޮބާ މައިލާ؟ އަޅުގަނޑު ހަނދާނެއް ނެތް އެކަމަކު އަޑުއެހިން. އައުދާނައަކީ ކޮބާ ލަޔާން؟ އަޅުގަނޑަށް ހީވާގޮތުގަ އެއީ އަނެއް އެއްޗެއް ނުވަތަ ކަމެއް ހަނދާން ކުރުން. އައުދާނަ ކީރިތި އަބުޠާލުންނަށް. އެހެންވީމަ މި މަތިވެރިކަމާ، ޝަރަފާ، މި މާނަތަކަށް އޮންނަ އަދި ވަރަށް ފާހަގަކުރޭ މަންޒަރު، މަނާޒިރުތަ މަންޒަރުތަ؟ މަންޒަރު. މަންޒަރު. މަންޒަރަކީ ކޯޗެއް؟ އެއީ ދޯންޏެއް. ނޫން، އެތަނަކުން ދައްކާދޭ ކަމެއް. ތަސްވީރެއް. ތަސްވީރެއް. ރަނގަޅު. ފިސް ފިސް ވެ ދިޔުމަކީ ކޮބާ އިނާން؟ އެއީ އެއްޗެއް ޗަސްވެގެން ދިޔުމެއް ނޫން. ޗަސްވެގެން ދިޔުން ނޫނިއްޔާ ހަލާކުވެގެން މީހާ މަރުވެގެން ނެތިގެން ދިޔުން ދޯ؟ ދިނިގެވުމަކީ ކޮބާ މައިލާ؟ އަޅުގަނޑަށް ހީވާ ގޮތުގައި ސަލާމަތްވުން. ވަރަށް ރަނގަޅު. އުޖާލާއަކީ؟ އަލި. އަލި. ވަރަށް ރަނގަޅު. މުދައްރިސް. އުޖާލާ ކީކޭ؟ އަޅުގަނޑަށް ފާހަގަކުރެވުނު ލަފްޒެއް. ކޮބާ؟ ރުވަމުން. ރުބަމުން. ރުވަމުން. ރުވަމުން. ވަރަށް ރަނގަޅު. ރުވާ އެއީ ކޯޗެއް؟ ދޫންޏެއް ދޯ؟ ނޭނގެ. ދޫންޏެއް، ދޫންޏެއް ނޫން. ދޫންޏެއް ނޫން. ދޫންޏެއް ނޫން. އެއީ ރުވަމުން ކޯޗެއް މިދިޔައީ؟ ގަސްތައް ރުވަމުން ދިޔަ ވާހަކަ. މިނިވަންކަމުގެ ރޫހު ދިރުވަމުން، ގަސްތައް ދިރުވަމުން ދިޔަ ވާހަކަ ގައުމު އަބުތޯލުން. އެހެންވެއްޖެއްޔާ އެކަމެއް ފައްޓަވައިދެއްވާ، އެކަން ހައްދާ، އެކަން ބިނާ ކުރުން. އިނގޭ؟ ލައްބަ. ވަރަށް ރަނގަޅު. ތިޔަ ކުދިންނަށް ދެންމެ ނަގައިދިނީ ކޮން ވަޒަނެއްކަން ހަނދާން އެބަހުރި؟ ކުރު ވަޒަން. ކުރު ވަޒަން. ވަރަށް ރަނގަޅު. ކުރު ވަޒަނުގަ ކިޔާނީ ކިތައް ތައްގަނޑު؟ ހަތަރެއް. ނޫން. ދެ ތައްގަނޑު. ދެ ތައްގަނޑު. ބައިތު ބަހަނީ ކިތައް ބަޔަށް؟ ހަތަރެއް. ހަތަރު ބަޔަށް. މީގެ ތެރެއިން ދެ ތައްގަނޑު ބަހަނީ ކިހިނެއް؟ އެއް ތައްގަނޑު ކިޔާނެ ތިން ފަހަރު. އެއީ ފުރަތަމައެއް ދޯ؟ ދެން އަނެއް ތައްގަނޑު؟ އެއްފަހަރު. އެއްފަހަރު. މަސައްކަތެއް ކޮށްލަން ކެރޭނެތަ؟ ލައްބަ. މުދައްރިސް ދެންމެ ދިން އެ ތައްގަނޑުގަ ކިޔަންޏާ މިސާލަކަށް ބައިތު ކިޔަންޏާ ކީދާނެ ހަމަ ވަރަށް ރީތިކޮށް. މިސާލަކަށް މި ދަތިކަން ހިތަކުން ނުފިލާނޭހޭ، ފަތިހުގެ ހަނދުވަރު ފެނުނީމާ. މިހެން ކީދާނެ. މިސާލަކަށް މަތި ސާފުވެ އުޑު ވައިމަޑު ރެޔަކަށް އަތިރިމަތީގާ ހުރެލީމާ. މި ޞަލާޙުއްދީނުގެ ޅެމެއް އިނގޭ. މިސާލަކަށް ފެންފުޅި އެ ބޮނީއޭ، އެ ތައްގަނޑަށް ފެތޭނެތަ؟ ފުޅި ފެން ބޯލާ ކިޔޭނެތަ؟ ނުކިޔޭނެ. ކީދާނެތަ؟ ކީދާނެ. މިސާލަކަށް މުދައްރިސް އޭރު ކީ ކީކޭ ތައްގަނޑު ކީއިރުގަ؟ ހަނދާން އެބަހުރިތަ؟ އަދު ހޯދާނީ. ހިނގާ ކިޔާލަމާ އެތަންކޮޅު. އަދު ހޯދާނީ. ކިޔާލަބަ. އަދު ހޯދާނީ. ފުޅި ފެން ބޯނީ. ފުޅި ފެން ބޯނީ. އަދު ހޯދާނީ. ފުޅި ފެން ބޯނީ. އަނގަ ހުޅުވާނީ. ވަރަށް ރަނގަޅު. ތި ފެތުނެއްނު. އަނގަ ހުޅުވާނީ. ލައްޕާނީ. ވަރަށް ރަނގަޅު. ފައި، ފައި، ހާ، ކާ، ނީ. ނީ. ފައި، ހާ، ކާ، ނީ. ނީ. ވަރަށް ރަނގަޅު އިނގޭ. މި ގަޑި، ގަޑި. ވައްޓާނީ. ލާނީ. ގަޑި. އަޅާނީ. ނުބައި. ގަޑި. ބާލާނީ. ވަރަށް ރަނގަޅު. ގަޑި. ބާލާނީ. ވަރަށް ރަނގަޅު. ގަޑި ބާލާނީ. އަދު ހޯދާނީ. އެގޮތަށް މި މުދައްރިސް ދޭނަން ބައިތެއް، އެއްބައި މަދުން ހަދާފައި. ތިޔަ ކުދިން ތައްޔާރުތަ މަސައްކަތް ހަދަން؟ ލައްބަ. ހިނގާ ހަދަމާ. ނިމިއްޖެ މުދައްރިސް. ކޯޗެއް އަނެއްކާ ތި ނިންމާލީ؟ ވީދާ ނިންމާލީތަ؟ ނޯ. ކޮބާ ލަޔާންއެއް ނުނިމޭ ދޯ އަދިވެސް ލިޔަނީ؟ އަޅުގަނޑު ނިމިއްޖެ. ނިމިއްޖެ. އިނާން؟ މަޑުކުރޭ، މަޑުކުރޭ. ނިމިއްޖެ. ނިމިއްޖެ. ތި އަނެއްކާ ނުނިމޭ ކަމަށް ހެދުނީތަ ނޫނީ ނިމޭ ކަމަށް ހެދުނީތަ؟ ހަމަ ދެންމެ ނިމުނީ. ހަމަ ދެންމެ ނިމުނީ. މިހާރު ބައިތެއްތަ ބައިތު ތަކެއްތަ ތި ހެދީ؟ ބައިތު ތަކެއް. ބައިތު ތަކެއް. އެކަމަ އެއްބައިތު ކިޔޭނީ އިނގޭ. މިހާރު މުދައްރިސް މި ހަވާލުކުރީ ހުސްތަން ފުރަން. މުދައްރިސް ތިޔަ ކުދިންނަށް ދިނީ ހުސްތަން ފުރަން. ކޮން ތަންތަންކޮޅެއް މިހިރީ ހުސްކޮށް؟ އިނާނަށް ދިނީ ކީކޭ؟ ކޮން ތަންކޮޅުތަކެއް؟ ކިޔާލަބަ. މުދައްރިސް ދިން ލިޔުމުގަ ހުރީ ކޮން ތަންކޮޅެއް؟ ކޮންމެ ބައިތެއްގެ ހުރީ ފެށުމާ ނިމުމާ. ނިމުމާ. ކީކޭ އޮތީ؟ ކަހަނބެއް ފަހަތުން. ދެން ނިމޭ ތަންކޮޅު؟ ދުވަނީ އޭ. އިނާން ޖެހޭނީ މެދުތެރެ ފުރިހަމަ ކުރަން. އެހެން ކުދިންނަށް ވެސް ހުންނާނެ އެގޮތަށް އެކި ތަންތަން ދީފަ. ކޮން ކުއްޖެއް ފުރަތަމަ ކިޔާދޭނީ؟ އަޅުގަނޑު. ތެދެއް. އިނާން ކޮން ކުއްޖެއް ލައްވާ ކިޔުއްވާނީ؟ މައިލާހު ލައްވާ ކިޔުއްވާ ހިނގާ. މައްސަލައެއް ނެތް. ބައިތެއް ކިޔާހެން ކިޔަން ވާނީ އިނގޭ. ނުބައިއްޔާ ހަމަ ހީގަންނަން ވާނެ ބާރަށް އިނގޭ. ހިނގާ މައިލާހު ފަށަމާ ހިނގާ. ކަކުލުން ވެސް ރޭ އެ ތަދޭ އެވަނީ، ބޮޑު ވެސް ވިއްޔޭ ހަމަ ރިހުމޭ. ބޮޑު ވެސް ވިއްޔޭ ހަމަ ރިހުމޭ. ލައްބަ. މިހާރު މީ ކޮން ވަޒަނެއް އަހަރުމެން މި ހެދީ؟ ކުރު ވަޒަން. ކުރު ވަޒަން. ކުރު ވަޒަނުގަ އޮންނަނީ އެއް ތައްގަނޑުތަ ދެ ތައްގަނޑުތަ؟ ދެ ތައްގަނޑު. ދެ ތައްގަނޑު. ކޮން ތައްގަނޑެއް ކުރީ؟ ފަހު. ފަހު، ފަހު ބައި ކުރީ. އެހެންވީމަ އެ ކިޔާލާއިރު ކިޔަން މި ޖެހެނީ އަދު ހޯދާނީ، އަދު ހޯދާނީ، އަދު ހޯދާނީ، އަދު ހޯދާ. އެގޮތަށް. މައިލާ އަލުން ކިޔާލަބަ. ކަކުލުން ވެސް ރޭ އެ ތަދޭ އެވަނީ، ބޮޑު ވެސް ވިއްޔޭ ހަމަ ރިހުމޭ. ބަރާބަރު. ހަމަ ރިހުމެއް އެހެން ބަދަލުކޮށްލަން ތި ޖެހުނީ މިހާރު. ދެވަނަ ބައި ކޮބާ؟ ލަކުޑިން ޖެހިގެން އެ ތަދޭ އެވަނީ، ދުޅަ ވެސް އެވެގެން ތަދު ވިއްޔޭ. ބަރާބަރު. ފުރަތަމަ އައިރު ބަލާފަ ރަނގަޅު ދޯ އިނާން؟ ރަނގަޅުތަ؟ ހަމަ އަތްތިލަބަޑިއެއް ޖަހާ. ވަރަށް ރަނގަޅު. އެހެން ޖަހަމާ ހިނގާ. ވަރަށް ރަނގަޅު. ދެން އިނާން ކިޔަންވީނު؟ އެންމެ ރަނގަޅު. ވަރަށް ރަނގަޅު. އަވަހަށް ކިޔާލަ. ކަހަނބެއް ފަހަތުން އަހަރެން ހިފަނީ، ބުޅަލެއް ފަހަތުން ދުވަނީއޭ. މިހާރު އަހަރެން ހިފަނީއޭ. އަހަރެން ދުވަނީއޭ ޖެހިނަމަ މާ ރީތިވީހެން ދޯ؟ ދެން ދެވަނަ ބައި ކޮބާ؟ ސަދުރު ތި ދިޔަ އަޖުޒު ކޮބާ؟ ފަހަމުން އުޅެނީ، އަހަރެން އުޅެނީ، ދުވަމުން އުޅެނީ، މަރިޔާދޭ. ތީ ވަރަށް މޮޅު ގޮތެއް. ކޮންމެ ތަނެއްގަ އުޅެނީ އުޅެނީ ލާފަ ތި ދުއްވާލީ. އެހެން ބަހެއް ނެތީތަ ސިކުނޑީގަ؟ ހަމަ ނެތް. ހަމަ ނެތީ. ބަސްކޮށާރު ދަށީތާ؟ އަދި އެއްފަހަރު ކިޔާލަމާ ހިނގާ. ދެންމެ ދެވަނަ ބައި، ސަދުރު ބައި. ފަހަމުން އުޅެނީ. މިހާރު ކަހަނބެއްތާ މި، ކަހަނބެއް ފަހަތުންތާ މި އުޅެނީ ދޯ؟ މައްސަލަ ނެތް. ފަހަމުން އުޅެނީ. އަހަރެން އުޅެނީ. ފަހަމުން އުޅެނީ މިޔަރެއް ގޮތަށޭ. ހަމަ ވަރަށް ރީއްޗަށް ކިޔާނު. ދެން ކީކޭ ލިޔުނީ؟ ދުވަމުން އުޅެނީ. ބަނޑި ބަނޑި ލަވަމުން. ހަމަ ވަރަށް ރީއްޗަށް ކިޔާނު. އަހަރެން ފަހަމުން އުޅެނީ މިޔަރެއް ގޮތަށޭ ބަނޑި ބަނޑި ލަވަމުން. ދެން އޮތީ ކީކޭ؟ މަރިޔާދޭ. މަރިޔާދޭ. އެތަންކޮޅު ނުގުޅޭ ދޯ؟ މުދައްރިސް އެދިގޮތް ނުވެ ގުޅޭ، އެކަމު ތަފާތު ލަފުޒާ ދޯ؟ އާދެ. ކޮބާ ލަޔާން ކިޔަމާ ހިނގާ. ލައްބަ. އަވަހަށް ކިޔާލަ. ސަދުރު ފުރަ. ފަތިހަށް ފޮޅުނަސް ހިނިތައް ފައިބާ، ހެލިފެލިވެލަމުން އުޅެލާނެ. ވަރަށް ރީއްޗޭ. ލަޔާން މާ ޝައްކުގެން ދެން ކިޔާ. އަދި އެއްފަހަރު ވަރަށް ރީއްޗަށް ކިޔާލަބަ ބާރަށް. ފަތިހަށް ފޮޅުނަސް ހިނިތައް ފައިބާ، ހެލިފެލިވެލަމުން އުޅެލާނެ. ދެން ކީކުރަން ހިނިތައް ބޭލީ؟ ސޮނިތައް ބޭލިއްޔާ މާ ރަނގަޅެއްނު. އެ ފަތިހަށް ފޮޅުނެ ސޮންޏެއްނު ފައިބަނީ. އަޅުގަނޑުގެ ބޮލަށް އައި ހިނި. ބޮލަށް އައި ހިނި. ނުވެ ކަހާތަ ހިނި އެރީމަ ބޮލަށް؟ ނުކަހާ. ނުކަހާ. އެ ލަފްޒު އައި، އެ ލަފްޒު. ލަފުޒު އައި، އެހެން ދޯ ވަނީ. ހިނގާ ދެން އޮތް ބައި ކިޔަމާ ދެވަނަ ފޮޅު. ދެވަނަ ފޮޅުތައް ކިޔަނީ ކީކޭ؟ އަޖުޒު. އަޖުޒު. އަވަހަށް ކިޔަމާ ހިނގާ. ކަތިވަޅިއިން ވެސް އަދު މަރޭ އެވަނީ. އަދު މަރޭ އެވަނީ؟ ނުގުޅޭ. އަދު މަރު އެވަނީ. އޭރުން ތަންކޮޅެއް މޮޅުވާނެ. ހިނގާ ދެން އޮތް ބައި ކިޔަމާ. ކަތިވަޅިއިން ވެސް އަދު މަރު އެވަނީ. ކުދި ކުދި ކޮށްވެސް އެ ކޮށާނެ. ވަރަށް ރަނގަޅު. ހަމަ ސާބަހޭ ބުނާނީ އިނާން ވެސް، ލަޔާން ވެސް، މައިލާހު ވެސް. ކާފިޔާ އެއްގޮތްތަ؟ އިނާންގެ ބައިތުގެ ކާފިޔާ އޮތީ ކިހިނެއް؟ އެއްގޮތްކޮށްފަ. ކިޔާލަބަ. ސަދުރާ އަޖުޒުގެ ނިމުން އެއީ ކާފިޔާ. ހިނގާ ކިޔާލަމާ. ދުވަނީ އޭ މަރިޔާދޭ. އެހެންވީމަ އޭ ބޭ ފިއްޔަށް ނިމުނީމަ އެއީ އެއްގޮތްވީ. އިނގޭ؟ ދެ އަޑުވެސް އެއޮތީ ދެމޭ ފިއްޔަކަށް ނިމިފަ، އަކުރު އެއްގޮތްވާކަށް ނުޖެހޭނެ. އިނގޭ އިނާން؟ ވަރަށް ރަނގަޅު. ލަޔާންގެ އޮތީ ކިހިނެއް ކާފިޔާ؟ އުޅެލާނެ، އެކޮށާނެ. ނޫނު އަދި ދެމޭ ފިލި. ވަރަށް ރީތި. މައިލާހުގެ؟ ދުޅަވެސް އެވެގެން ތަދުވިއްޔޭ. މައިލާހުގެ ކާފިޔާ ހުރީ ކިހިނެއް ކިޔާލަބެ؟ ރިހުމޭ ވިއްޔޭ. ވަރަށް ރަނގަޅު. މީމު ދެން ޔާ. އެކަމު ދެމޭ ފިލިވީމަ ބަރާބަރު. އިނގޭ؟ މި ލަޔާން ބަނޑުވަން އަކުރު ކޮބާ؟ ބަނޑުވަން އަކުރަކީ ކޮންމެ ފޮޅުވަތެއްގެ ދެވަނަ އަކުރު. ކިހިނެއް އޮތީ؟ ފަތިހަށް ކަތިވަޅި ތާ. ތާ އިބިފިލި. ވަރަށް ރަނގަޅު. އިނާންގެ؟ ކަހަނބެއް އަހަރެން. ވަރަށް ރަނގަޅު. ހާ އޮބުފިލި. މައިލާހުގެ؟ ކަކުލު ލަކުޑި. ބަރާބަރު. ކާފު އޮބުފިލި. އެހެންވީމަ ބައިތު ތިން ކުދިންގެ ވެސް ހަމަ ވަރަށް ރަނގަޅު. ވަރަށް ރީތި. އަދި އެއްފަހަރު ހަމަ ސާބަސް. ހިނގާ މިއަދުގެ ޕްރޮގްރާމް ނިންމާލަމާ މި ހިސާބުން. އެހާ އަވަހަށް؟ އާ، ކޯޗެއް މިރޭ މި ކިޔަވައިދިނީ މި ފިލާވަޅުގަ؟ ކުރު ވަޒަން. ކުރު ވަޒަން. ކުރު ވަޒަނުގަ އޮންނާނެ ކީކޭ ކިޔާފަ؟ އަދު ހޯދާނީ. ކިތައް ފަހަރު؟ ތިން ފަހަރު. ތިން ފަހަރު. ތެދެއް މައިލާ ކިތައް ފަހަރު؟ ތިން ފަހަރު. ތިން ފަހަރު. ދެން އެއަށްފަހުގަ؟ އަދު ހޯދާ. އަދު ހޯދާ. އަދު ހޯދާ ލާނީ މެދަށްތަ ފަހަތަށްތަ؟ ފަހަތަށް. ފަހަތަށް. ވަރަށް ރަނގަޅު. އެއަށް ކިޔަނީ ކޮން ވަޒަނެކޭ؟ ކުރު ވަޒަން. ތިޔަ ކުދިން އެނގޭނެތަ ކުރު ވަޒަނުގެ ބައިތު ހަދަން؟ ލައްބަ. ވަރަށް ރަނގަޅު. ދެން އަންނަ ދުވަހަކަށް ބައިތެއް ހަދާލެވޭތޯ ބަލައްޗޭ އިނގޭ؟ ލައްބަ. އެނގިދާނެތަ ބައިތު ހަދާތޯ؟ މިހިސާބުން މިއަދުގެ ފިލާވަޅު ނިންމާލާނަން. މިއަދު މުދައްރިސް އޭގެ އިތުރަށް ކިޔާދީފިން ވަރަށް ރަނގަޅު ވާހަކަތަކެއް. އެއީ ރީތި ޅެމެއް ގެނެސްދީފިން. ކޮން ނަމެއް ކިޔާ ޅެމެއް ގެނައީ؟ ކާބަފައިންގެ ރޫހު. ވަރަށް ރަނގަޅު. އިނގޭ؟ ކާބަފައިންގެ ރޫހު ވަރަށް ރީތި ޅެމެއް. ޅެން ހެއްދެވީ ކޮން ބޭފުޅެއްކަން އެނގޭތަ؟ ޖަމީލް ދީދީ. ކޮން ބޭފުޅެއް؟ ޖަމީލް ދީދީ. ޅެން ހުށަހަޅައިދިނީ ކޮން ކުއްޖެއް ކަމެއް ނުބުނަމެއްނު. ކޮން ކުއްޖެއް؟ އިމްތިސާލް. އިމްތިސާލް. ވަރަށް ރަނގަޅު. އެހެންވީމަ ހުރިހާ ކުދިން ވެސް އަދި އެއްފަހަރު ސާބަސް، އަދި އިމްތިސާލަށް ވެސް ސާބަސް. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ކާބަފައިންގެ ރޫހު. ޅެން ކުލާސް. ޅެމެއް ޅެމަކަށް ނުވާނޭ އޮއްޓަރެއް ވަޒަނެއް ނެތީވިއްޔާ. އެހާހިސާބުން މިއަދުގެ ފިލާވަޅު ނިންމާލާފަ މި ވަކިވެލަނީ އަންނަ ހަފްތާގަވެސް މުޅިން އާ ފިލާވަޅަކާއެކީ ބައްދަލުވެލުމަށް. މިއަދުގެ ޕްރޮގްރާމްވެސް ތައްޔާރުކޮށް މި ހުށަހެޅީ އަސްމާ މޫސާ. އައްސަލާމު ޢަލައިކުމް.